ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެމުން ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މި ހަފްތާގެ ޕްރޮގްރާމާއެކީ ވެސް މި ބައްދަލު ކުރަނީ އަޅުގަނޑު އަސްމާ މޫސާ. މި ހަފްތާގެ ޕްރޮގްރާމްގައި ވެސް މުދައްރިސް ނަންގަވާ ދެއްވާ ފިލާވަޅަކީ ދޭހާގެ ފިލާވަޅެއް. ޕްރޮގްރާމްގަ މުދައްރިސެއްގެ ގޮތުން ބައިވެރިވަޑައިގަންނަވާނީ ނާހިދާ މުޙައްމަދު، ނާހި މިސް، އަދި ދަރިވަރަކީ ޔޫސުފް ބިން މުޙައްމަދު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ޔޫސުފް، ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. ވަރަށް މިސް މިހުންނަނީ ވަރަށް ބޮޑަށް ދެރަވެފަ. ކީއްވެގެންކަން އެނގޭނެ ޔޫސުފަށް މިސް މިހާ ބޮޑަށް ދެރަވާން މި ޖެހުނީ. މިސް ކުދިން މަދުވީމަތަ؟ ކުދިން މިއަދު ވަރަށް މަދު. އެހެންވީމަ ވެދާނެ ބައެއް ކުދިން ބަލިވެ އުޅެނީ ކަމަށް ވެސް. މިސް. ހިނގާ މިހާރު ކުރިއަށް މިގެންދަނީ ދޭހާގެ ގަޑިތާ. މިއަދު މީ ދޭހާގެ ތިންވަނަ ގަޑި. ކިތައްވަނަ ގަޑި މީ؟ ތިންވަނަ ގަޑި މިސް. ތިންވަނަ ގަޑި. މިހާރު އަހަރުމެން ގެންގޮސް އޮންނާނީ ދޭހާގެ އެއްވަނަ ގަޑިއަށް، ދެވަނަ ގަޑިއަށް. އެ ގަޑިތަކުން އަހަރުމެންނަށް މި އެނގުނީ ކޮން އެއްޗެއްކަން މިއަދު ބުނެލަދީފަ ކުރިއަށް ދާނީ. ލައްބަ މިސް. ކޮބާ އެންމެ ބޮޑަށް އަހަރުމެން ވިސްނަން ޖެހޭ ކަންތައްތައް؟ މި އަޅުގަނޑުމެން ފުރަތަމަ އަސްލު ވިސްނާން ޖެހެނީ ފަރުވާތެރިކަމާއެކު ވިސްނަމުން ކިޔުން. ދެން މި އެ ކިޔާ އެއްޗެއް ދޭހަކުރުމަށް ވެސް އަޅުގަނޑުމެން ކިޔަން ޖެހޭނެ ދެއްތަ؟ ދެން ރަނގަޅު ވާހަކައެއް ތިބުނީ ޔޫސުފް. މި ފުން ބަސްތަކުގެ މާނަ އަމިއްލައަށް މި ތަސައްވަރު ކުރަމުން އަޅުގަނޑުމެން ޚިޔާލަށް ގެންނަމުން ކިޔަން ޖެހޭނެ. ދެން މި ޕެރެގްރާފްތަކުގެ މައިގަނޑު ބުނުން އަޅުގަނޑުމެން ފާހަގަ ވެސް ކުރަން ޖެހޭނެ. މިސާލަކަށް މި ފަންސުރު މިހެން ރޮނގު ބުރިއެއް ފަންސުރަކުން ރޮނގު ދަމާލާފަ ހަމަ ރަނގަޅު ވާހަކައެއް. މީގެ އިތުރުން ޖަވާބު ދޭއިރުގަ، ޖަވާބު ލިޔަމުންދާއިރުގަ ވެސް ދަރިވަރުން ޖެހޭނެ ސަމާލުކަން ދޭން ބައެއް ކަންތައްތަކަށް. އޭގެ ތެރެއިން ދެތިން ކަމެއް ހިނގާބަލަ އަހަރުމެން ހަނދާނަށް ގެންނަމާ ޔޫސުފް. މި ސުވާލުގަ ބުނާ ވާހަކައެއް ރަނގަޅަށް ވިސްނާފަ ދެން އެ ސުވާލު ދޭހަވެގެން ޖަވާބު ދިނުން. އެއީ އެއްކަންތައް. ދެން މި އޮންނަނީ މި ދީފައިވާ ސުވާލަށް އަމާޒުވާ ގޮތަށް ޖަވާބު ދިނުން. ދެން އަމިއްލަ އިބާރާތުން އަޅުގަނޑުމެން ހަމަ ޖަވާބު ދިނުން. ވަރަށް މުހިއްމު ކަމެއް. އަމިއްލަ އިބާރާތުން ޖަވާބު ދީގެން ނޫނީ އަހަރުމެން ހިތުގަ އޮތް އެއްޗެއް ވެސް، އަހަރުމެން ސިކުނޑީގަ ވިސްނުމުގަ އެ ވާހަކަޔާ ގުޅޭގޮތުން ހުރި އެއްޗެއް ވެސް ނޭނގޭނެ. އެހެންވީމަ އަބަދުވެސް ވާނެ އެ ހަނދާނުގަ އެބައި ބަހައްޓަން މީ ދޭހައެއްކަން. ދެން އަބަދުވެސް ދޭހައިގަ އޮންނާނެ އެކި ސުވާލުތަކުގެ އެކި ފެންވަރު. ކޮންމެ ސުވާލަކަށް ޖަވާބު ދޭން މިޖެހެނީ ވަކި ގޮތަކަށް، ވަކި އިމެއް އޮންނާނެ. އިމެކޭ މިބުނަނީ ދޭހައިގެ އެ އަހަރުމެން ސުވާލުގެ ޖަވާބު ލިޔަން ކަނޑައަޅާފަ އޮންނަ ބައިގަ އޮންނާނެ ރޮނގު ދަމާލާފަ. މިސާލަކަށް ހަތަރު ރޮނގު ދަމާފިއްޔާ އެއިން އެބަ ހާމަކޮށްދޭ އެ ދޭހައިގަ ކޮންމެވެސް މިންވަރަކަށް ލިޔަން ޖެހޭ ވަރު ޖަވާބުތައް އިތުރުކަން. ދެން އަނެއްކާ އެއް ފޮޅުވަތް، ދެ ފޮޅުވަތެއް ދޫކޮށްލާފަ އޮތިއްޔާ އެބަ އެނގޭ ހަތަރު ފޮޅުވަތް ދޫކޮށްފަ އޮތް ސުވާލަށް އޮތްވަރަކަށް ނޫންކަން މީގަ ލިޔަން ޖެހޭނެ. އެހެންވީމަ މިހާރު އަހަރުމެން ކުރީދުވަހު ގެންދިޔައީ ހަތަރުވަނަ ސުވާލާ ހިސާބަށް. ފަސްވަނަ ސުވާލާ ހިސާބުން ހިނގާބަ ފަށަމާ. ފަސްވަނަ ސުވާލުގަ މި ބުނަނީ ކީކޭ ޔޫސުފް؟ މި ފަސްވަނަ ސުވާލުގަ މިއޮތީ ކުޅިވަރުތައް މުބާރާތެއް ގޮތުގަ ބާއްވަން ފެށުމުން އައި ބަދަލަކީ ކޮބާ ހެއްޔޭ؟ ލިޔުމުން ހެކިދައްކައިގެން އޮޅުން ފިލުވައިދޭށޭ. އެހެންވީމަ އަދިވެސް އެއްފަހަރު ލިޔުން ޔޫސުފް ކުޑަކޮށް ހަނދާން އާކޮށްލަން. ޔޫސުފް އަމިއްލައަށް މަޑުމަޑުން ކިޔާލަބަލަ. ދެން މި ދޭހައިގަ މި ސުވާލުގަ މި ބުނާ އެއްޗަކަށް ޖަވާބު ދޭން. ކުޅިވަރުތައް މުބާރާތެއްގެ ގޮތުގަ ބާއްވަން ފެށުމުން އައި ބަދަލަކީ ކޮބާ ހެއްޔޭ؟ ކޮބާ އަހަރުމެން މީގަ ކީ، މީގަ ހާއްސަކޮށް ފާހަގަކުރާ ބަސްތަކަކީ؟ ކޮންމެ ސުވާލެއްގަ ހުންނާނެ ކީވޯޑޭ ކިޔާ އެއްޗެއް. އެއީ އެ ސުވާލުން އެންމެ ބޮޑަށް ބާރުއަޅަން ޖެހޭ ބައި. އެހެންވީމަ އަހަރުމެން ދިވެހިން ބުނާ ކަމުގަ ވަންޏާ އެއީ ސުވާލުގަ ބާރުއަޅަން ޖެހޭ ބައި. އެ ބައި ވަކިކޮށްލަ ދީބަލަ މިސްއަށް މީތި. ކުޅިވަރުތައް މުބާރާތެއްގެ ގޮތުގަ ބާއްވަން ފެށުމުން ބަދަލަކީ. ކުޅިވަރުތައް މުބާރާތެއްގެ ގޮތުގަ ބާއްވަން ފެށުމުން އައި ބަދަލު. ދޯ؟ މި ބަދަލުތައް މުބާރާތެއްގެ ގޮތުގަ. އެހެންވީމަ އޭގެ މާނަޔަކީ އަތުވެއްޖެ ބަދަލު. އެ ބަދަލު ވެދާނެ ރަނގަޅު ބަދަލަކަށް ވެސް ނޫނީ ރަނގަޅު ނޫން ބަދަލަކަށް ވެސް ވެދާނެ. އެހެންވީމަ، ދެން ލިޔުންތެރިޔާ ދައްކާފަ އޮތް ވާހަކައިގެ އަލީގަ އެކަމެއް އޮޅުންފިލުވައިދެންވީ. ފުރަތަމަ އަހަރެމެން ޖަވާބު ނަގާ އިރުގަ، ޖަވާބު ބައްޓަން ކުރަން ވިސްނާއިރުގަ، މި ސުވާލުގަ އޮތް، މި ސުވާލު ލީޑުކުރާ ނޫނީ މީގަ އޮތް މުހިއްމު ބައިތައް، ބަސްތައް، ލަފުޒުތައް އަހަރެމެން ވަކިކޮށްލަން ވާނެ. ވަކިކޮށްލާފަ އެޔަށް ޖަވާބު ބައްޓަން ކުރާއިރުގަ ވަރަށް ބޮޑަށް އިޝާރާތް ކުރަން ވާނެ. ދެނެއް ލިޔުމުން ހެކި ދައްކާށޭ. އެހެންވީމަ މީގަ އެބަ އާދެ ސުވާލުގެ ފުރަތަމަ ބައެއް، ދެން އެބަ އާދެ ސުވާލުގެ ދެވަނަ ބައެއް. އޭގެ މާނަޔަކީ ޖަވާބު އަހަރެމެން ލިޔަމުން ގެންދާއިރު ވެސް އަންނާނެ ޖަވާބުގެ ދެބައެއް. ދެބައެއް. ވަރަށް ރަނގަޅު. އެއީ ހަމަ ހުރިހާ ކުދިން ވެސް، މި އަޑުއަހަން ތިބި ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވެލަންވީ ކަމެއް. އެހެންވީމަ، ޔޫސުފް ކުޑަ ވަގުތުކޮޅެއް މިސް ދޭނަމޭ ޔޫސުފަށް. ލައްބަ މިސް. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ކޮބާ؟ ވަގުތުކޮޅު ހަމަވީ. އެހެންވީމަ ހިނގާބަލަ ޔޫސުފް ލިޔުނު ޖަވާބު ބަލާލަމާ. މިސް، އަޅުގަނޑު ލިޔެފަ މިއޮތީ މި މުބާރާތެއް ގޮތުގަ މި ކުޅިވަރުތައް ކުޅެން ފެށުމުން މި އުފެދޭ ވާދަވެރިކަމުގަ މި ތަޅާފޮޅުން އުފެދުން. ދެން މީގެ ސަބަބުން މި އިޙްތިރާމް ކުޑަވެ، މައިންބަފައިންނާ ވެރީންނަށް ވެސް ހަމަ ކިޔަމަންތެރި ނުވެވޭ. އެހެންވީމަ، ސުވާލުގެ ޖަވާބުގެ ފުރަތަމަ ބަޔަކީ، ސުވާލުގެ ފުރަތަމަ ބަޔަށް ޖަވާބު ދޭން މިޖެހެނީ އެންމެ ފުރަތަމަ. ދެން ހެކީގެ ގޮތުގަތާ އެ އަންނަނީ ދެން އަންނަ ބައި. އެހެންވީމަ، ފުރަތަމަ މި މުބާރާތެއް ގޮތުގަ ބާއްވަން ފެށީމައޭ ތަޅާފޮޅުންތައް މި އުފެދެނީ. ތަޅާފޮޅުންތައް އެ އުފެދެނީ މުބާރާތަކީ ވާދަވެރި އެއްޗެއް. އެހެންވެ ވާދަވެރި ކަމުގަ މުބާރާތް ފެށޭ އިރުގަ ތަޅާފޮޅުންތަކަށް ބަދަލު މި ވަނީ ފެށިގެން ނިމެމުން ދާއިރުގަ. ގިނަ ފަހަރަށް އެ ލިޔުންތެރިޔާ ބުނެފަ އެބައޮތްތާ މުބާރާތެއް ނިމިގެން ދަނީ ތަޅާފޮޅުމަކުންނޭ. އެހެންވީމަ އެބަ އެނގޭތާ އެ އުފެދޭ ވާދަވެރިކަން މި ބަދަލުވަނީ ނަފްރަތަށް، ތަޅާފޮޅުމަށް. ދެން އެ ނަފްރަތާ އެ ތަޅާފޮޅުމުގެ ތެރެއިން މި ހެއްކެއް މި އަންނަންވީ ލިޔުންތެރިޔާ ދައްކާފަ ހުރި ވާހަކަތަކުގެ ތެރެއިން. އެގޮތުން ލިޔުންތެރިޔާ ގެންނަވާފަ ހުރި ވާހަކަތަކުގެ ތެރޭގަ މި ހިމެނެނީ. މި އިޙްތިރާމް ކުރުން ކުޑަވުމާ ނުވަތަ ނެތުން. ދެން މި އިޙްތިރާމް ކުރުން ނެތިގެން ވެސް ހިނގައިދާނެ. އިޙްތިރާމް ކުރުން ކުޑަވެގެން ވެސް އެބަދޭ. ދެން އޭގެ ސަބަބުން މިކަންތައްތައް މިހެން ވީމަ މި ވާގޮތަކީ މީހުންގެ މެދުގަ އޮންނަ އެކުވެރިކަމެއް ވެސް، އެއްބައިވަންތަކަމެއް ވެސް، އެއްބައިވަންތަކަމާ އެކުވެރިކަމޭ މި ކިޔަނީ ވަރަށް މަތިވެރި ސިފަތަކަކަށް ދޯ؟ ދިވެހިންގެ ކިބައިގަ ހުރި އެއްބައިވަންތަކަމަކީ އެއީ ހަމަ އެންމެ ލަފުޒަކުން ނޫނީ ބަސްކޯޅިއަކުން ބުނެވޭނެ އެއްޗެއް ނޫން. އެއީ ވަރަށް ބައިވަރު، ވަރަށް ގިނަ ސިފަތަކެއް އެކުލެވިގެން ވާ. އެހެންވީމަ، އެއްބައިވަންތަކަން ގެއްލިގެން ދިޔުން އެއީ މި އިޝާރާތް ކުރަނީ އެއީ ދެރަ ކަމެއް ކަމަށް މިހެން ވެގެންނޭ. އެހެންވީމަ، ޖަވާބުގަ ފުރަތަމަ ބައިވެސް އަންނަން ވާނެޔޭ. ދެން އެ ބަޔަށް ހެކިވެސް އޮންނަން ވާނެ. ދެން މި ވާހަކަތައް ރަނގަޅަށް އޮޅުންފިލުވާ ދީފަ، ދަރިވަރަށް ގެނެވިފަ އޮތް މިންވަރަކުން ވާހަކަޔަކީ، މި ސުވާލުއަށް ދަރިވަރު ޖަވާބު ދޭއިރުގަ ދަރިވަރަށް ޖަވާބު ފުރިހަމަ ކުރުމަށްޓަކާ އެއްކަލަ ސިފަތަކެއް އެބަ ގެނެސްދޭން ޖެހޭތާ ހެކީގެ ގޮތުގަ. އެ ސިފަތައް ދަރިވަރަށް ގެނެވިފަ ހުރި މިންވަރަކުން ޖަވާބު ފުރިހަމަވުމާ، ވަރަށް ފުރިހަމަވުމާ، އަދި ފުރިހަމަ ނުވުން ވެސް ހިމެނެނީ. އެހެންވީމަ ޔޫސުފް ތިޔަ ދިން ޖަވާބުގަ ކުޑަކޮށް އެބައި އިތުރު ކޮށްލާގެން ވަރަށް ފުރިހަމަ ޖަވާބަކަށް ވާނެ. އެހެންވީމަ، މި އެ ޖަވާބު އެންމެ ފުރިހަމަ ޖަވާބަކަށް ހެދުމަށްޓަކާ، މި މުބާރާތުގެ ވާހަކަ އައިއްސަ އޭގަ އެ އުފެދޭ ވާދަވެރި މުބާރާތެކޭ ބުނީމަ އެ އުފެދެނީ އެހާ ހިސާބުން ވާދަވެރިކަމެއް މި އެއްބަޔަކު ގަބޫލުކުރާ މީހަކަށް ނުވޭ. މިސާލަކަށް ބައެއް ފަހަރު މުބާރާތްތަކުގަ ފުޓުބޯޅަ މުބާރާތަކަށް ބަލާލާއިރުގަ ބައެއް މުބާރާތްތަކުގަ އެ ޓީމަށް ބަލިވާތަން އަތުވެއްޖެއްޔާ ދެން ސަޕޯޓަރުންނާ އެހެން އަނެއް ޓީމުގެ މީހުންގެ ދެމެދުގަ ކަންތައްތަކެއް ހިނގާ. ދެން ބައެއް ފަހަރަށް އަދި ވާގޮތަކީ ރެފްރީއާ މެދުވެސް ޝައްކު ކުރޭ. އެ ވާހަކަ މި ދައްކަނީ މީގަ. ދެން ހިނގާ އަހަރެމެން ހަވަނަ ސުވާލު ބަލާލަމާ. ހަވަނަ ސުވާލުގަ މިއޮތީ 2 މާކްސް. އެހެންވީމަ، 2 މާކްސް ލިބޭ ސުވާލެއްވީމަ، ބައެއް ފަހަރު ސުވާލުތައް ހުންނާނެ ލިސްޓު ކުރާ ކަހަލަ ގޮތަކަށް ގެނެވޭނެ ޖަވާބުތަކެއް ވެސް. އަނެއްބައި ފަހަރު ސުވާލުތައް ހުންނާނެ ކަމެއް ބުނެދޭ އިރުގަ މި ބަޔާންކޮށްދޭ ގޮތަށް ހުންނަ ސުވާލުތައް ވެސް. އެއީ މައްސަލައެއް ނޫން. އެ ދެގޮތަށް ވެސް ހަމަ ޖަވާބު ދެވިދާނެ. އެކަމަކު އެގޮތަށް ބައްޓަން ކޮށްފަ ހުންނަ ސުވާލުތަކަށް. އެހެންވީމަ ހަވަނަ ސުވާލު ކިޔާލަމާ ޔޫސުފް. އިންޓަނެޓާ ސޯޝަލް މީޑިއާގެ ސަބަބުން ދިވެހި މުޖްތަމަޢުގެ ރިވެތި އުޅުމަށް އަސަރު ފޯރާ ދެކަމެއް ބުނެދޭށޭ. ލިޔުންތެރިޔާ އެބައޮތްތާ މި ވާހަކަ ވެސް ދައްކާފަ. އެހެންވީމަ މީގެ ޖަވާބަކަށް ޔޫސުފް ވިސްނާލާފަ ބުނެބަލަ، މީގެ ޖަވާބަކަށް އަދި ނުލިޔުނަސް މައްސަލައެއް ނެތް. މިވަނީ މިވެނި ކަންތައްތަކަކުން އެބަ އަސަރު ކުރެޔޭ، އެހާ ވަރަށް ބުންޏަސް މިސްއަށް މައްސަލައެއް ނެތް. އެ ޕޮއިންޓު ނަގާބަލަ. މިސް ބުނީ ހަމަ ކޮންމެ ސުވާލެއްގަ އޮންނާނެ ބާރުއަޅަންވީ ތަންކޮޅެއް. އެހެންވީމަ އެ ދިވެހި މުޖުތަމަޢުގެ ރިވެތި އުޅުމަށް އަސަރު ފޯރު. އެއީ، އެ އަސަރު ފޯރަނީ މިހާރު ކޮން ކަމަކުން؟ އަހަރުމެން އަމިއްލަޔަށް ވިސްނާލިޔަސް އެބަ އެނގޭ ދޯ؟ ކޮން ކަހަލަ ކަންތައްތަކެއް؟ ފެންނަން ނުޖެހޭ މަންޒަރުތައް ފެނިފަ، އެ ކުދިންގެ އަޚްލާގިއްޔަތު ގެއްލިފަ، މައިންބަފައިންނަށް އެ ކުދިން ކުދިންގެ ހައްގުތައް ގިނަ. ގިނަ ލައްބަ. މުދައްރިސުންނަކަށް އެއްޗެކޭ ނުއެއް ބުނެވޭ، ރަނގަޅަށް މި ތަރުބިޔަތެއް ނުއެއް ކުރެވޭ، ގޭގަ އަދި ސްކޫލް މާހައުލުގަ މި ކުދިން ކުދިން ދޭތެރޭގަވެސް މައްސަލަތައް އެބަ އުފެދޭ މި ސޯޝަލް މީޑިއާގެ ސަބަބުން އެ ބުނެވޭ އެއްޗަކުން ފެންނަ އެއްޗެހިން ވެސް ގަބޫލު ކުރަން ނުޖެހޭ އެއްޗެހި ވެސް. އެހެންވީމަ އަހަރެމެން މި ސުވާލުގެ ޖަވާބަށް ދާއިރުގަ، ދޭހަޔަށް އިޝާރާތް ކުރަންވާނެ، ދޭހައިން އަހަރެމެން އެ ބައިތައް ވަކިކުރަންވާނެ. ދޭހައިގަ އެބައޮތް އަހަރެމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ނުވަތަ ގޮތްގަނޑު ބަދަލުވެގެން އެބަދޭ. ސޯޝަލް މީޑިއާއިން އެ ފެންނަ ކަންތައްތަކުން އަހަރެމެންގެ މުޅި ދިރިއުޅުމުގެ ވައްޓަފާޅި ހުންނަ ގޮތް އެބަ ބަދަލުވޭ. ދެން ވާހަކަ ދެއްކުމަށް، މީހުންނާ ވާހަކަ ދެއްކުމުގަ ވެސް ޔޫސުފް ތިޔަ ފާހަގަކުރި ގޮތަށް އަދަބު އިޙްތިރާމާ އެ ކަންތައްތައްތާ ދޯ މީ އެއްޗެހި ތަފްސީލު ކުރަން ނެތްނަމަވެސް ވާހަކަ ދެއްކާ އުޅޭ ގޮތަށާ، ހެދުން އަޅާ އުޅޭ ގޮތަށާ، މި ކަންތައްތައް އަންނަންވާނެ އެއީ އެ ވާހަކަތައް ދައްކާފަ ހުރި. މި ދެމާކުގެ ސުވާލެއްވީމަ އަހަރެމެން މިޔަކަށް އެހާ ބޮޑަކަށް ވާހަކައެއް ނުދައްކާނެ. ދެން ބަލާލާނީ ހަތަރު މާކުގެ ސުވާލަކަށް. ހަތަރު މާކުގެ ސުވާލުގަ އަބަދުވެސް ވިސްނަން ޖެހޭ ކަމަކީ، ހަތަރު މާކްސް އެ ދީފަ އޮންނަނީ ވަރަށް ބޮޑު ބޭނުމަކުކަން. އެ ހަތަރު މާކުގެ ސުވާލަށް އަބަދުވެސް ޖަވާބު ދޭއިރުގަ ކަންތައްތަކަކާ ދޭތެރޭގަ ވިސްނަން ޖެހޭނެ. ގިނަ ފަހަރަށް ހަތަރު މާކުގެ ސުވާލު ޖަވާބު ބައްޓަންވެގެން އަންނައިރުގަ އަންނާނީ ރުބުރިކަކުން މާކްސް ދެވޭ ކަހަލަ ގޮތަކަށް. އެހެންވީމަ، އެ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ހޭލުންތެރިވާން ޖެހޭނެ. ހަތަރު މާކުގެ ސުވާލުގަ އޮންނާނެ ހަތަރު ފޮޅުވަތާ ހަ ފޮޅުވަތާ ދެމެދުގަ ނޫނީ ފަސް ފޮޅުވަތާ ހަ ފޮޅުވަތާ ދެމެދުގެ ޕެރެގްރާފެއް ލިޔާށޭ. މީ ކޮންމެ ވަރަކަށް އޮތަސް ހަ ފޮޅުވަތުގެ ޕެރެގްރާފަކީ ވަރަށް ބޮޑަށް އަމިއްލަ ސިކުނޑި ވެސް ބޭނުން ކުރަން ޖެހޭނެ. އަދި ލިޔުންގަނޑުގަ ބުނެފަ އޮންނަ ވާހަކައިގެ މައްޗަށް ވެސް ބިނާވާން ޖެހޭނެ. އެހެންވީމަ މި ކަރުދާހުގައި ހަތަރު މާކުގެ ސުވާލު ޔޫސުފް ކިޔާލަދީބަލަ. މިސް ފާހަގަކޮށްލަދޭނަން އޭގަ ހުރި ކަންތައްތައް. ޅަދަރީންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރުމަށް ހިތްވަރު ދިނުމަށް މި ލިޔުން އެހީތެރިވެދެނީ ކިހާ މިންވަރަކަށްކަން ބުނެދިނުމަށް ހަތަރު ފޮޅުވަތާ ހަ ފޮޅުވަތާ ދެމެދުގެ ޕެރެގްރާފެއް ލިޔާށޭ. މިއޮތީ ސުވާލު. ޅަދަރިންގެ ހިތްތަކުގަ. ކީއްވެ ޅަދަރީންނޭ މި އޮންނަނީ؟ އެއީ އެންމެ ޒުވާން ޖީލު. އެއީ ދެން ކުރިއަށް އަރަން ތިބި ކުދިން ކަމަށްވާތީވެ ގައުމު ބައްޓަން ވާނީ އެމީހުންނަށްތާ. އެހެންވީމަ ޅަދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރުމަށް ހިތްވަރު ދިނުމަށް. މީ އުޅެނީ ކޯޗެއް އާލާނުވެގެން؟ ހުއްބުލް ވަތަން. މީ ލޯބި އާލާ ކުރުމަށް ހިތްވަރު ދޭންވީ. ހުއްބުލް ވަތަންގެ ލޯބި އެހެން ނޫނީ، އެހެން ގޮތަކަށް ބުނާނަމަ ސުވާލުގަ މިއޮތް ފަދައިން ގައުމީ ލޯބި އެ އާލާ ކުރުމަށް ހިތްވަރު ދޭން. އެހީތެރިވެދެވޭ ކަހަލަ ވާހަކަތަކެއް މި ލިޔުމުގަ އެބަހުރި ހެއްޔޭ؟ ކިހާ ވަރަކަށް ހެއްޔޭ އެކަން ލިޔުމުން ފެންނަން ހުރީ؟ އެހެން ވެއްޖެއްޔާ އަހަރެމެން ލިޔުމަށް ބަލާލަން ވާނެ. މި ލިޔުމުގަ މިހާވަރަށް އެބަ ހުއްޓޭ، އެކަން އަހަރެމެން ދެނެގަންނަން ވާނެ. އެހެންވީމަ އަހަރެމެން އެކަން ދެނެގަތުމަށްޓަކާ ދެން ހަދަން ޖެހޭނެ ކިހިނެއް؟ ލިޔުން ހަމަ އަހަރެމެން ބަލާލާފަ އެކަލަ އެކީމެނު ސްކޭންއާ، ސްކިމިންއާ، އެއްޗިހި މީގެ ތެރެއިން އަހަރުމެން މިފަހަރު ބޭނުން ކޮށްލަން މި ޖެހެނީ ސްކިމިން. ލައްބަ. އަވަސް އަވަހަށް ކިޔާލައިގެން އަހަރުމެންނަށް އެނގޭނެ. އެހެންވީމަ ޔޫސުފަށް ވެސް ވަރަށް ބޮޑަށް މިކަން ފާހަގަ ކުރެވޭނެ. ދެން އެއްކަލަ މިފަހަރު އަހަރެމެން މި ލިޔުމުގެ މި ބައިތައް މި ކިޔާލަނީ ކޮން ކަމަކަށްޓަކާ؟ ގައުމީ ލޯބި އާލާކުރުމަށް ހިތްވަރު ދިނުމަށް ލިޔުންތެރިޔާ ދައްކާފަ ހުރި ވާހަކަތައް. އެހެންވީމަ އެ ވާހަކަތަކުގަ ކުޑަކޮށް އަންޑަލައިން ކޮށްލަބަލަ، ކުޑަ ވަގުތުކޮޅެއް ދޭނަން. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިހާރު ވަގުތުކޮޅެއް ދެވިއްޖެ ޔޫސުފް މަސައްކަތް ކޮށްލަން. ދެން ޔޫސުފަށް ކުރެވުނު މަސައްކަތުގެ އަލީގަ ހިނގާބަލަ ހުރިހާ ކުދިން ވެސް އަޑުއަހާލަމާ މި ސުވާލަށް ޔޫސުފް ދެނީ ކޮންކަހަލަ ޖަވާބެއްތޯ؟ ޅަދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރުމަށް ހިތްވަރު ދިނުމަށް މި ލިޔުން އެހީތެރިވެދެނީ ކިހާ މިންވަރަކަށްކަން ބުނެދިނުމަށް ހަތަރު ފޮޅުވަތާ އަށް ފޮޅުވަތާ ދެމެދުގެ ޕެރެގްރާފް ލިޔާށޭ. އެހެން ޕެރެގްރާފް ލިޔުމަށްޓަކާ ޔޫސުފް އެންމެ ފުރަތަމަ ތި ކުރީ ކީ؟ ދޭހައިގެ ހުރި އެ މުހިއްމު ނުކުތާތަކުގެ ދަށުގަ ދަށުން. މިކަމާ ބެހޭ ގައުމީ ލޯބި އާލާ ކުރުމަށް ހިތްވަރު ދޭ ކަހަލަ ނުކުތާތަކުގެ ދަށުގަ ރޮނގު ދެމި. ދެން އެ ނުކުތާތައް، ރޮނގު ދެމި ނުކުތާތައް މިސްއަށް ކިޔާލަދީބަލަ. އޭރުން އަޑުއަހަން ތިބި ކުދިން ވެސް ވާނެ މީ ނޯޓު ކޮށްލާ ހަދަން. އަޅުގަނޑު އެންމެ ފުރަތަމަ ދަށު ރޮނގު ދެމި ނުކުތާއަކީ ފުރަތަމަ ޕެރެގްރާފްގެ ތިންވަނަ ޖުމްލަ. އެއީ މާތްވެގެންވާ އިސްލާމް ދީނާ ދިވެހިބަހާ ސަގާފަތާ އާދަކާދަޔާ ދިވެހި ތާރީހު އަންގާ ދެވިގެންނޭ. ހިތްވަރު ދިނުނީ ކިހާ މިންވަރަކަށް ހެއްޔޭ ދޯ؟ ދިވެހި ތާރީޚާ، ދިވެހި ސަގާފަތާ، އާދަކާދަޔާ އަންގާ ދެވިގެންނޭ. ހިނގާބަލަ އަދި އެޔަށްވުރެ މި ފަހަތަށް ޖެހިލަމާ އަހަރުމެން. ދެން ކޮން ތަންކޮޅެއް ފާހަގަކުރީ؟ ދެން އަޅުގަނޑު ފާހަގަކުރި ނުކުތާއަކީ ދެވަނަ ޕެރެގްރާފްގައި އޮތް ނުކުތާ. އެ ފުރަތަމަ ޖުމްލަ، ދިވެހި ޤައުމިއްޔަތުގެ އެންމެ މުހިއްމު ރުކުނަކީ މާތްވެގެންވާ އިސްލާމް ދީނޭ. އިސްލާމް ދީނޭ. ދެން؟ ދެން އަޅުގަނޑު ފާހަގަކުރި ނުކުތާއަކީ ތިންވަނަ ޕެރެގްރާފްގެ ހަމަ ފުރަތަމަ ޖުމްލަ. އެއީ ދުނިޔޭގައި އިންސާން ވާހަކަ ދައްކާ އުޅޭ 7800 ވަރަކަށް ބަހުގެ ތެރެއިން އަމިއްލަ ބަހަކަށް އަމިއްލަ އަކުރު ލިބިފައިވަނީ މަދު ބަހަކަށޭ. އެއީ ދިވެހި ބަހުގެ މުހިއްމުކަން. ދެން އަޅުގަނޑު ހަމަ ތިންވަނަ ޕެރެގްރާފްގެ ދެވަނައިން އެންމެ ފަހު ޖުމްލަ އަޅުގަނޑު ދަށު ރޮނގު ދެމީ. އެއީ ދިވެހިންނާ ދިވެހި ބަސް ގުޅިފައި މިންވަރެއް. އެ މިހާ ހިސާބުން ދިޔައިރުވެސް މިއަދުގެ ޖީލަށް ނުވިސްނޭ ކަމެއް އެބައޮތޭ. އެއީ ދިވެހިންނާ ދިވެހި ބަސް ގުޅިފައި މިންވަރެއް. އެ ދިވެހި ބަހަށް ސަމާލުކަން ދޭން ޖެހިފަވާކަން ދޯ؟ ލައްބަ. ދެން އަޅުގަނޑު ދަށު ރޮނގު ދެމި ނުކުތާއަކީ ޖެހިގެން ޕެރެގްރާފް، ހަތަރުވަނަ ޕެރެގްރާފްގެ އެންމެ ފުރަތަމަ ޖުމްލަ އަނެއްކާވެސް ދިވެހިންނަކީ އެންމެ އެކުގަ މި ގުޅިގެން އުޅުނު ބައެކޭ، އެއް ދަރިކޮޅަކަށް، އެއް ދީނަކަށް، އެއް ސަގާފަތަކަށް، އެއް ބަހަކަށް ނިސްބަތްވާ ބައެކޭ. އެއީ އިޖުތިމާޢީ ގުޅުންތަކުގެ ވާހަކަތައް އެ އަންނަނީ ދޯ؟ ދެން؟ ދެން ފަސްވަނަ ޕެރެގްރާފްގަ އެކަހަލަ ނުކުތާއެއް ނެތް. ދެން އަޅުގަނޑު ދިޔައީ ހަވަނަ ޕެރެގްރާފަށް. ހަވަނަ ޕެރެގްރާފްގެ ތިންވަނަ ޖުމްލަ އެއީ އެވޭލާ ޒަމާނުގަ ކާބަފައިން އުޅުނު ގޮތާ، ކޮށްއުޅުނު މަސައްކަތާ، ބަތަލުންގެ ޖިހާދުގެ ގިނަ ވާހަކަތައް އައިސްފައި ހުރީ ތުންތުން މަތިންނޭ. އެ ބަތަލުންގެ ޖިހާދުގެ ވާހަކަ. އެ ވާހަކަތައް އެބަ ހުއްޓޭ ދޯ ދަރިންނަށް ކިޔާ ދީފަ އައިސް ހުރިކަން. އެހެންވީމަ މިހާރު މި ލިޔުންތެރިޔާ އެއްކަލަ މި ލިޔުމުގަ ދައްކާފަ ހުރި ވާހަކަތަކުން ޅަދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރުމަށް ހިތްވަރު ދިނުމަށް މި ލިޔުން އެހީތެރިވެދެނީ ކިހާ މިންވަރަކަށް ކަން އަހަރެމެންނަށް ބަޔާންކޮށްދެވޭނެ. އެ ޔޫސުފް އެ ކީ ނުކުތާތަކުގެ ތެރެއިން ބައެއް ނުކުތާތައް އެއީ ހަމަ ރަނގަޅު ނުކުތާތައް. އަދި އޭގެ އިތުރުން އިތުރު ކޮށްލެވިދާނެ ނުކުތާތަކަކީ ކުރީ ޒަމާނުގަ ދީނީ ކަންކަމަށް އިސްކަން ދީފަވާކަން. އެއީ ޔޫސުފް އެއްކަލަ އިސްލާމް ދީނަށް އިސްކަން ދިނުމޭ އެ ވާހަކަ ގުޅުވާލަންވީ، އެ ކުރީ ޒަމާނުގަ ދީނީ ހަމަ ކޮންމެ ކަމަކަށް ވެސް، ހުރިހާ ކަމަކަށް އެ ގުރުއާން ކިޔެވުން ކަމުގަ ވީނަމަވެސް، އެ ނަމާދު ކުރުން ކަމުގަ ވީނަމަވެސް، އޭރުގަ ދެން މި އަހަރުމެން ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖެއްޔާ، ހުކުރު ހޯމާގަ ސޮލަވާތް ކިޔެވުން ދެން މިހާރު އެ އަހަރުމެން ގަބޫލު ކުރާ ކަމެއް ނޫން. މި ބުނީ އެ ކަންތައްތައް އޭރު ހުރީ އެގޮތަށޭ ގޮއްސަ. ދެން ދިވެހި ބަހަށް ސަމާލުކަން ދީފަވާކަން، ދިވެހި ބަހަށް އިސްކަން ދިނުމުގެ ވާހަކަ ވަރަށް ބޮޑަށް ދެކެވިފަ އެބައޮތް މި ލިޔުމުގަ. އަނެއްކޮޅުން އިޖުތިމާޢީ ގުޅުންތަކާ ސަގާފަތަށް ސަމާލުކަން ދީފަވާކަން. އިޖުތިމާޢީ ގުޅުންތަކަށް ވަރަށް، ޔޫސުފް އެ ވާހަކަ ދެއްކިއިރުގަ އަންޑަލައިން ކޮށްލާފަ އެ ދަށުރޮނގު ދަމާފަ އެ ޕޮއިންޓެއް މި ނުކުތާގަ ހަމަ މި އިޖުތިމާޢީ ގުޅުންތަކާ ސަގާފަތަށް ސަމާލުކަން ދީފަވާކަން އެބަ އަންގައިދޭ. ދެން ދިވެހިވަންތަކަމާ ދިވެހިންގެ ގޮތްފެން ހިފަހައްޓާފަވާކަން. މި ކޮންމެ ކަމެއް ކުރާ އިރުގަ ވެސް އެކަމެއްގަ ދިވެހިވަންތަ ގޮތެއް، ދިވެހިންގެ ގޮތްފޮތް. މިސާލަކަށް ބުނާނަމަ، ދިވެހިން ކޮށް އުޅޭ ހުރިހާ ދިވެހިވަންތަ ކަންތައްތަކެއް އެބަ ހުއްޓޭ ދިވެހިންގެ ގޮތުގަ ކޮށްފަ އެ ކަންތައްތައް އަންގާ ދީފަ. އެހެންވީމަ އެ ވާހަކަ ވެސް އެއީ ނުކުތާއެއްގެ ގޮތުގަ އަހަރެމެންނަށް ފާހަގަކުރެވިދާނެ. ދެން ދިވެހި ތާރީޚު ދިވެހިންގެ ޅަދަރިންނަށް ކިޔާދީފަވާކަން. ކުރީގަ އަހަރެމެންނަށް ވާހަކަތައް މި އެނގެނީ ކާބަފައިން ކިޔާދީފަ ހުރި އެ ވާހަކަތަކުންކަން. އަހަރެމެންގެ މައިންބަފައިން އަހަރެމެންނަށް އެ ވާހަކަތައް އެބަ ހުރިކަން ކިޔާދީފަ. އޭރަކު ނުހުރޭ ޔުނިވަރސިޓީއެއް، އޭރު މަދަރުސާތައް ވެސް މިހާ ތަނަވަހެއް ނޫން. އެހެން ނަމަވެސް އަހަރެމެންގެ މައިންބަފައިންގެ ޚިޔާލުތަކާ، އެމީހުންގެ ވިސްނުމާ، އެމީހުންގެ ފިކުރު ހަމަ މިހާރުގެ ޔުނިވަރސިޓީތަކަށް ދައުރު ކުރޭ. ދަތުރު ކުރާހާ އެމީހުންގެ ވިސްނުން ތަނަވަސް. އެހެންވީމަ، ދިވެހި ތާރީޚު ދިވެހި ޅަދަރިންނަށް އެމީހުން ކިޔާދީ އުގަންނާދީފަ އެބަހުރި. ފޮތްތަކަކުންނެއް ނޫން. އެމީހުން ހަމަ ހިތުން ދަސްކުރާ އެއްޗެއްގެ ގޮތުގަ ދިވެހިންގެ ތާރީޚުގެ ވާހަކަތައް، އޭގެ ތެރޭގަ ގައުމުގެ މިނިވަންކަމަށްޓަކާ ކާބަފައިން ވީ އެތައް ގުރުބާނީއެއްގެ ވާހަކަ. މިސާލަކަށް ބުނާނަމަ، އަހަރެމެންގެ ބޮޑުތަކުރުފާނާ ދޮންބަންޑާރައިންގެ ވާހަކަ، ކާބަފައިން އަހަރެމެންނަށްޓަކާ ވެފަހުރި ގުރުބާނީތަކުގެ ވާހަކަ އަހަރެމެންނަށް ދެއްކުމަށްޓަކާ މީހަކު މަސައްކަތްކުރާ ބީދައިން ފިލުމެއް ފަދައިން އަހަރެމެންގެ މައިންބަފައިން އެ ވާހަކަތައް އަހަރެމެންގެ ސިކުނޑިތަކަށާ އަހަރެމެންގެ ބޮލަށް އެބަ ހުއްޓޭ ވައްދަދީފަ، އަޅާދީފަ. އެ ހުރިހާ ވާހަކައެއްވެސް އަހަރެމެންނަށް ގައުމުގެ މިނިވަންކަމަށްޓަކާ އެ ކާބަފައިން އެވީ ގުރުބާނީގެ ވާހަކަތައް ކިޔާދެމުންދާއިރުގަ ހަމަ އަހަރެމެން ކުރިމަތިން ބޮޑުތަކުރުފާނާ، ދޮންބަންޑާރައިންނާ އަލިރަސްގެފާނު ޝަހީދުވެވަޑައިގަތުމަށް އެ ހާދިސާތައް އަހަރެމެންގެ ޅަދަރީންގެ ސިކުނޑީގަ ހިތްތަކުގަ ކުރެހޭ ފަދަ ގޮތަކަށް އެބަހުއްޓޭ ކިޔާދީފަ. އެހެންވީމަ އެކަންތައްތަކަށް ހިތްވަރު ދިނުމަށްޓަކާ ލިޔުމުގަ އެ ވާހަކަތައް ގެންނަވާފަ އެބަހުއްޓޭ. ލިޔުމުގަ ލިޔުންތެރިޔާއަށް ގެންނެވޭނެ އެންމެ މަތީ ދަރަޖައަކަށް ގެންނަވާފަ އެބަހުއްޓޭ. އެހެންވީމަ މި ވާހަކަތަކުގެ މައްޗަށް، މި ނުކުތާތަކުގެ މައްޗަށް ބިނާކޮށް، ތިޔަކުދިންނަށް އެއްވެސް އުނދަގުލެއް ނުވާނެ ހަތަރު ފޮޅުވަތާ ހަ ފޮޅުވަތާ ދެމެދުގެ ޕެރެގްރާފެއް ލިޔާކަށް. މާނަޔަކީ ފަސް ފޮޅުވަތަށް ޕެރެގްރާފެއް ލިޔުނީމަ ހަމަ އެންމެ ރަނގަޅުވާނެ. އެހެންވީމަ މީ އިލްމީ ދޭހައިގަ އެންމެ ބޮޑަށް ވިސްނާގެން ޖަވާބު ދޭންޖެހޭ ސުވާލަކީ. ކޮބާ ޔޫސުފް، އިލްމީ ދޭހައިގަ އެންމެ ބޮޑަށް ވިސްނާގެން ޖަވާބު ދޭންޖެހޭ ސުވާލަކީ؟ ދެންމެ އަޅުގަނޑު މި ބަލާލި ސުވާލު. އެ ކިތައް ވަނަ ސުވާލު؟ އަށްވަނަ ސުވާލު. ކިތައް މާކްސް؟ 4 މާކްސް. ވަރަށް ރަނގަޅު. 4 މާކުގެ ސުވާލު، އަށްވަނަ ސުވާލު. އެއީ ހަމަ ހުރިހާ ކުދިން ވެސް، އަޑުއަހަން ތިބި ހުރިހާ ކުދިން ވެސް ވާނެ ހަމަ މި މިސްމެން މި ކުރި ގޮތަށް މަސައްކަތް ކޮށްލަން. އެހެންވީމަ މިއަދުގެ ފިލާވަޅުގަ އަހަރެމެންނަށް މި ކުރިއަށް ގެންދެވުނީ ޔޫސުފް ކިތައް ސުވާލު؟ ހިނގާ ބަލާލަމާ. ފަސްވަނަ ސުވާލަށް އަހަރެމެން ގެންދިޔައި. ފަސްވަނަ ސުވާލަކީ ކިތައް މާކުގެ ސުވާލެއް؟ 3 މާކުގެ ސުވާލު. 3 މާކުގެ ސުވާލަކަށް ޖަވާބު ދޭއިރުގަ ވިސްނުން މި ގެންގުޅެން ޖެހެނީ ކިހިނެއް؟ އެޕްލިކޭޝަން ސުވާލެއް. ބޭނުން ކުރުމުގެ ސުވާލެއް. ލިޔުންގަނޑުގަ އޮންނަ ވާހަކަތައް ބޭނުން ކުރުމުގެ ސުވާލެއް. އެކަހަލަ ސުވާލަށް ޖަވާބު ދޭއިރުގަ އަހަރެމެންގެ ވިސްނުން ޖެހޭނެ ތަންކޮޅެއް ބޮޑަށް ފުޅާކޮށްލަން. ފުޅާ ވިސްނުމެއްގަ. ހަމަ ސިކުނޑި ހުޅުވާލައިގެން ޖަވާބު ދޭ ބުނާ ގޮތަށް. ދެން އަހަރެމެން ވާހަކަ ދެއްކީ ކިތައް ވަނަ ސުވާލަށް؟ ހަވަނަ ސުވާލަށް. ހަވަނަ ސުވާލަކީ އެއީ 2 މާކުގެ ސުވާލެއް ދޯ؟ 2 މާކުގެ ސުވާލުގަ ވެސް ހުންނާނެ ހަމަ އެޕްލިކޭޝަން ވައްތަރަށް ހުންނަ ސުވާލު. ކޮބާ އެޕްލިކޭޝަން ސުވާލަކީ، ބޭނުން ކުރުމުގެ ސުވާލަކީ؟ ބޭނުން ކުރުމުގެ ސުވާލަކީ އެ ދޭހައިގަ އޮތް އެ މުހިއްމު ނުކުތާ ނަގައިގެން އެ ސުވާލެއް ފައްތައިގެން އަމިއްލަ އިބާރާތުން ޖަވާބު ދިނުން. ދޭހައިގެ ކޮންމެ ސުވާލަކަށް ވެސް ޖަވާބު ދޭން ވާނީ އަމިއްލަ އިބާރާތުން. ހަމައެކަނި ތަފާތަކަށް އަންނާނީ 1 މާކުގެ ސުވާލު. 1 މާކުގެ ސުވާލުގަ މާބޮޑު އެއްޗެއް އިބާރާތް ކުރާކަށް ނުޖެހޭނެ. ހަމަ އެވެށެވެ ކަހަލަ އެއްޗެއް މި އިތުރު ކޮށްލަނީ. ވަރަށް މި ކުޑަކުޑަ އެއްޗެއް އިތުރު ކޮށްލަނީ މި. އެހެންނަމަވެސް ދެން ހުންނަ ހުރިހާ ސުވާލަކަށް ޖަވާބު ދޭއިރުގަ ބޭނުން ކުރަން އަބަދުވެސް ޖެހޭނީ އަހަރެމެންގެ އަމިއްލަ އިބާރާތް. އަހަރެމެންގެ އެކުއްޖަކު އެ ލިޔާ، އެކުއްޖެއްގެ އިބާރާތް، އެކުއްޖެއްގެ ސިކުނޑީގަ ހުންނަ މި ވިސްނުމަކުން، އެކުއްޖެއްގެ ސިކުނޑީގެ ބާރުގަ އޭތި ހަމަ ގުޅުވާލައިގެން ގެންނަން ޖެހޭނެ. މީގެ އިތުރުން ދެން އޮތީ 4 މާކުގެ ސުވާލު. ތިން ސުވާލަކަށް އަހަރެމެން މި ވާހަކަ ދެއްކީ މިއަދު. އެއީ 3 މާކުގެ އެއް ސުވާލު، 2 މާކުގެ އެއް ސުވާލު، ދެން ވާހަކަ މި ދެއްކީ އެންމެ ބޮޑު ސުވާލު. އެ ސުވާލުގަ ކޮން ކަންތައްތަކެކޭ ކުރަން މި ޖެހެނީ؟ ފުރަތަމަ މި އެ ސުވާލުގަ މި މުހިއްމު ބައިގަ ދަށުރޮނގު ދަމާފަ މި ގުޅޭނެ ކަހަލަ ނުކުތާތަކުގެ ދަށުރޮނގު ދަމަންވީ ސްކިމް ކޮށްލާފަ ދޭހައިން މައުލޫމާތު. ދޭހަ ހަމަ އެ މައުލޫމާތުތައް ހަމަ ކިޔާލަން ވާނެޔޭ އަށްވަނަ ސުވާލަށް ޖަވާބު ދޭއިރުގަ. އެއީ ހަތް ސުވާލަށް ޖަވާބު ދީ އަހަރުމެން ނިންމާއިރުގަ ހުންނާނެ ކޮންމެސް ވަރަކަށް ގަޑުބަޑު ވެސް ވެފަ ދޯ. ދެން އެހެންވީމަ އަހަރުމެން ކުރަން ޖެހޭނެ ކަމަކީ ދޭހައިގެ އަށްވަނަ ސުވާލަށް ޖަވާބު ދިނުމުގެ ކުރީގަ ސްކިމިން ހަމަ މަތި މަތިން ކިޔުން އެ ގޮތަށް އަހަރުމެން ކިޔާލާފަ ނެގޭނެ ނުކުތާތަކެއް އެއްކަލަ ބާރު އަޅާ ބައި ފާހަގަކޮށްފަ ބާރު އަޅާ ބަޔަށް ނެގިދާނެ ނުކުތާތަކެއް ފުރަތަމަ އަންޑަލައިން ކޮށްލާނީ. ދެން ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރާތި ކޮންމެހެން ނެގި ހުރިހާ ނުކުތާ ހިމަނާކަށް ނުޖެހޭނެ. އަބަދުވެސް ވިސްނާތި ގާތްގަނޑަކަށް ތިން ނުކުތާ ވަރަކަށް އަމިއްލަ އިބާރާތުން ގެންނައިރުގަ ތިން ނުކުތާ ވަރަކަށް ގެނައިމަ އެ ރަނގަޅުވާނެ. އަބަދުވެސް މާ ގިނަ ނުކުތާތައް ގެންނަ ނަހަދާތި. އެކަމަކު ނެގޭ ހުރިހާ ނުކުތާތަކެއް ވެސް އަންޑަލައިން ކޮށްލާފަ ނަގަން ޖެހޭނެ. އޭގެ ތެރެއިން އަހަރެމެންނަށް ގެންނަން އެންމެ ފަސޭހައީ ކޮން ތިން ނުކުތާއެއްތޯ، ނޫނީ ހަތަރު ނުކުތާއެއްތޯ، ކުރުވެއްޖެޔާ ހަތަރަކަށް ވެސް ބަދަލުވެދާނެ. އެހެން ވެއްޖެއްޔާ ކޮން ނުކުތާތަކެއްތޯ؟ ކޮންމެހެން ހަ ނުކުތާ، ހަތް ނުކުތާ، ފަސް ނުކުތާ ގެންނާނެ ކަމެއް ނެތް. މި ސުވާލަށް ޖަވާބު ދޭއިރުގަ އަބަދުވެސް ބަލާނީ ތިން ނުކުތާ ނުވަތަ ހަތަރު ނުކުތާއެއް ވަރު ހިމަނާލައިގެން އަހަރެމެންގެ އަމިއްލަ އިބާރާތުން ޖަވާބު ބައްޓަން ކޮށްލެވޭތޯ. އޭރުން އެއްކަލަ ހަތަރު މާކްސް ލިބޭނެ. އެއީ އަހަރެމެން މި ލިޔުނީ ހަތަރު ފޮޅުވަތާ ހަ ފޮޅުވަތާ ދެމެދުގެ ޕެރެގްރާފެއް ކަމަށް ވާތީ. މިއަދުގެ ފިލާވަޅުން ތިޔަކުދިންނަށް ރަނގަޅު މައުލޫމާތުތަކެއް ހިއްސާ ކުރެވިއްޖެ ކަމަށް އުއްމީދު ކުރަމުން މިސްއާ ޔޫސުފާ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިއާ ހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. މިއަދުގެ ޕްރޮގްރާމްގައި މުދައްރިސް ނަންގަވާދެއްވި ފިލާވަޅު ތިކުދިންނަށް އޮޅުން ފިލިކަމަށް އުއްމީދު ކުރަމުން. ޕްރޮގްރާމްގަ މުދައްރިސެއްގެ ގޮތުން ފިލާވަޅު ނަންގަވާދެއްވީ ނާހިދާ މުޙައްމަދު ނާހި މިސް އަދި ދަރިވަރަކީ ޔޫސުފް ބިން މުޙައްމަދު. އަންނަ ހަފްތާގައި ބައްދަލުވެލުމަށް މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.